안녕하세요. 진아입니다. 제가 진짜 오랜만에 칼로 연필을 깎았어요. 요즘에는 조금 이렇게 끝이 뭉툭한 형태에서, 뭉툭한 상태에서 이제 글씨를 쓰는 느낌이 좋아가지고, 근데 연필 깎기에 돌리면 끝이 뾰족해지잖아요. 그래서 일부러 이 뭉툭한 부분을 남기고 그러면서 심은 좀 길게 뽑으려고 칼로 이렇게 연필을 깎았는데 기분이 좋네요. 그리고 제가 이거 블랙윙이라는 연필인데, 근데 이 연필이 꽤 뭐라고 해야 될까? 좀 흑연이 부드럽게 잘 쓰여요. 그래서 캐치프레이즈도 이제 하프 프레셔, 이제 뭐라고 해야 될까? 압력이 반인데 이제 더 빠른 스피드로 쓸 수 있다. 뭐 이런 문구를 가지고 있죠. 그래서 이제 이거를 깎았는데 기분이 좋고, 이제 이 나무 부분도 되게 부드럽게 잘 깎이네요. 나무 결이 잘, 네, 이렇게 돼 있나 봐요. 그래서 깎는데 왜 가끔씩 이렇게 턱턱 걸리는 게 있을 때가 있거든요. 그런데 그런 거 없이 되게 잘 깎여서 기분이 좋았습니다. 그래서 오늘도 제가 요즘에는 사실 필사나 책을 읽고 있지는 못하고요. 워낙 좀 이게 핑계인지 진짜인지 저는 가끔 잘 모르겠는데 바쁘기는 되게 바빠서 네 그러고 있긴 한데, 이제 그래도 일기는 좀 꾸준히 쓰고 있어요. 근데 일기는 또 공개하기가 좀 애매해가지고 그래서 오늘은 이렇게 연필을 보여드립니다. 이 이제 여기에 머리맡에 이렇게 침대 헤드에 이런 게 돼 있어요. 그 전기 콘센트가 하나 있고요. 그리고 아이고, 전기 콘센트가, 네, 콘센트가 있고 옆에 이렇게 스위치가 있어서, 네, 머리맡에 이제 전체 등은 끄고 이렇게 여기 불을 켜서 뭔가 끄적끄적 하다가 잘 수 있다는 점. 그리고 이제 뭐 머리 집게가 다 여기 모여 있네요. 다 모여 있고 여기에 이제 이것저것 펜이나 이런 것들 모아놨는데, 사실 제일 많이 쓰는 거는 방금 보여드린 이 블랙윙 연필입니다. 이 블랙윙 연필을 가장 많이 쓰고 있고요. 그 다음에 여기는 이제 문진이나 아이고 문진이나 네, 문진이나 이런 잡다한 것들, 립밤, 그리고 이거는 북다트 뭐 이런 거 있잖아요. 이런 것들 이렇게 있습니다. 이거는 에어컨 에어컨 리모컨인데 여름에 쓰던 거 그대로 쓰고 있고, 그래서 이제 제가 좋아하는 이 마루망 노트를 저는 일기장으로 쓰고 있고, 마루망 노트가 보일 때마다 쟁입니다. 그래서 지금 한 7권? 그리고 그 정도 쟁여놨어요. 왜냐면 우리나라에 되게 극소량 수입되는 것 같아요. 잘 안 팔더라고요. 그래서 판매처가 항상 별로 없는 그런 제품이라서 쟁입니다. 그리고 이 사이즈가 결국에는 이제 A5 사이즈고 5mm 스퀘어 이제 그리드고 80장 들어있는 요거를 구입합니다. 그래서 이걸로 지금 한 1년 넘게 일기장으로 쓰고 있어요. 또 영상 찍을 일 있으면 찍어보겠습니다. 또 만나요. 눈 쌓인 게 아직 남아있어요. 뽀덕뽀덕한 느낌이 납니다. 아침에 출근했는데 조금
좀 시간이 남아가지고 눈 좀 밟아보려고 올라왔어요. 아, 이제 출근한다고? 안 돼. 퇴근이요. 안 돼. 이거 입에 붙으면 안 돼. 죄송합니다. 퇴근하려고 잠깐 맥 놓고 있었어요. 저는 약간 퇴근을 할 때도 체력이 필요합니다. 퇴근할 때도 약간 에너지를 모아가지고 퇴근을 하기 때문에 바로 막 준비해서 막 득달같이 나가진 않아요. 그래서 아까 수업 끝나고 한 이것만 찍고 요거 조금 찍고 그러고 나가려고요. 아이고. 할 말은 사실 별로 할 말이 있어서 켠 건 아니어가지고 그렇긴 한데 제가 아까 줌 수업하다가 쉬는 시간에 이걸 찍었거든요. 짬내서 찍어야지 이러고 이제 셀프 캠을 찍었단 말이에요. 근데 제가 지금 다시 보니까 힘들단 말을 너무 많이 하는 거예요. 근데 힘들면 힘들다고 말하는 게 맞긴 한데 이제 제 경험상 그렇게 말하는 거를 사람들은 되게 싫어하더라고요. 저도 물론 당연히 그렇겠죠? 다른 사람이 계속 힘들어 막 이렇게 하면은 아, 왜 저래? 막 이렇게 좀 짜증이 날 것 같아요. 아마도요. 저도 뭐 이기적이니까. 그래서 좀 항상 저희 엄마한테 뭔가 불평을 하거나 이제 아 힘들다 이렇게 얘기하고 아 힘들다 막 이렇게 입버릇처럼 이렇게 할 때 있잖아요. 그럴 때 조금 욕을 먹어요. 그렇게 하지 말라고 그런 얘기를 들었었는데 오늘 좀 영상에서도 그랬고 같이 일하는 선생님한테 계속 주저리 은은하게 계속 아 힘들어요, 피곤해요, 졸려요, 수업하기 싫어요 막 이 얘기를 계속 했던 것 같아요. 그래가지고 아 좀 민폐를 끼쳤나 이런 생각이 좀 후회가 되네요. 그리고 영상이야 뭐 제가 안 올리면 여러분은 모르니까 안 올리면 안 한 게 되잖아요. 그 말을 안 한 게 되니까 괜찮은데 근데 이제 그 영상을 보고 제 영상을 제가 이제 보고 느낀 거는 아, 힘들다는 말을 진짜 많이 하네. 요즘 힘든가 보다. 근데 입 밖에 내뱉지는 말아야지 버릇되겠다 이런 느낌? 뭐 나만 힘든 것도 아니고 그쵸? 이 지금 제가 속한 조직 내에서도 저만 일을 대단히 많이 하는 것도 아니고 다 같이 힘들어하고 있는 상황인데 다 힘들 거잖아요, 그쵸? 근데 굳이 안 하는 거잖아요. 괜히 의욕 떨어뜨리고 분위기 안 좋아질까봐 감히 다들 못하고 있는 말을 왜 내가 뭐라고 주절주절 이렇게 하나 싶기도 하고 그냥 이런 문제들은 결국에는 개인적으로 알아서 해결해야 되는 부분이지 않을까가 아니라 솔직히 말해서 그런 부분이구나 이렇게 교육이라고 해야 되나? 이렇게 느끼고 있어요. 힘들다고 힘든 걸 티내면 안 되는구나. 저는 사실 좀 성격이 물론 제가 영상에서도 보여지는 뭔가 캐릭터가 있겠죠? 근데 그런 걸 다 떠나서 좀 이기적인 게 확실히 있어요. 자기중심적이라고 하죠. 그러니까 이기적인 게 어떻게 보면은 나만 생각하고
뭐 이런 의미에서 이기적이다라는 말을 쓴다면 저는 굳이 단어를 선택한다면 자기중심적이라고 얘기를 하고 싶은데, 제가 약간 상대방까지 잘 계산에 못 넣는다고 해야 되나? 뭔가 행동을 하거나 어떤 일을 할 때 이제 상대방이 내가 이렇게 하면 어떻겠지? 이 수를 이제 계산을 하잖아요, 보통. 내가 이러면 저 사람이 이럴 수도 있고 저럴 수도 있고 이럴 수도 있으니 이 행동을 선택해야겠다, 막 이런 식의 약간 계산을 하잖아요. 근데 제가 그런 계산이 좀 느린 것 같아요. 근데 느리다고 뭐 용서해주세요 이게 아니고, 이제 그렇다 보니까 솔직히 피해보는 게 되게 꽤 생기더라고요. 욕도 많이 먹고, 쟤 왜 저래? 약간 이런 거 있잖아요. 눈치 없네? 막 이런 거. 그런 적도 되게 많았고, 오해를 사는 경우도 많고, 의외로 그렇더라고요. 저는 사실 보여지는 게 다이기도 하거든요. 딱히 뭐 대단히 뭘 숨기고 가리고, 특히나 지금 일하는 데서는 저 불면증 약 먹는 것도 다 얘기했고, 다 이제 잠을 잘 못 자시는 분들인데 약만 안 드시더라고요. 저는 이제 약을 먹는 상황이고 뭐 이런 거를 자연스럽게 다 얘기를 하게 됐고, 그게 딱히 이제 마이너스로 될 만한 조직도 아니에요. 근데 이제 약간 작은 조직이다 보니 어떤 감정을 되게 조심해야 되더라고요. 감정적인 부분에서 되게 조심을 해야 되고, 오히려 조직이 크면 좀 그런 면을 잘 숨길 수 있는데, 여기는 뭐라 그래, 좀 조직이 작으니까 그걸 숨길 수가 없어요. 이 사람이 기분이 안 좋은 거를 그냥 알겠는데 그거를 모른 척 해줘야 되면서, 그 예민하니까 건드리지 말아야 되면서, 뭔가 요구할 건 또 일이니까 해야 되고, 막 이런 것들 있잖아요. 그런 게 너무 좀 새로운 과제로 저한테 지금 오는 것 같아요. 좀 어려워요. 그래서 근데 저는 물론 이제 딱히 뭐를 이렇게 해야지 저렇게 해야지, 뭐 나를 이렇게 가장한다고, 어떻게 연기를 한다고 그렇게 대단한 연기자가 아니다 보니까 티가 나나 봐요. 좀 많이 티가 나나 봐요. 제가 예민하거나 뭔가 집중해 있거나 막 일하는데 뭐 기분이 안 좋거나 이런 거 있잖아요. 근데 그런 거에 대해서 항상 텐션을 조금 좋아 보이게 유지를 해야 되는 거구나, 그런 걸 요즘 좀 느끼고 있어요. 새로운 어려움이 또 왔습니다. 네, 어려워요. 사실 되게 어렵고, 좀 눈치를 보는 듯 안 보는 스타일이기도 하구나, 내가. 그런 생각을 했어요. 눈치를 많이 보면 그 눈치를 보는 시간 때문에 나를 드러낼 시간이 없는 것 같은데, 전 눈치를 덜 보나 봐요. 이렇게 눈치 봐야 될 상황에서만 살짝 보는 척 하는 것 같아요. 생각해보면. 내가 보는 눈치가 딱히 그게 눈치가 아니었구나. 그런 자각도 있었고, 그래가지고 되게 이 나의 성격이 뭔가 사람들하고 일적으로 이렇게 사무적으로 어우러지기에는 아직까지도 좀 단점이라고 해야 되나? 좀 다듬어지지 않은 구석이 있구나, 이런 생각을 좀 했네요. 그다지 유쾌하지 않은 깨달음이지만 받아들여야 되는 부분이기도 하고, 지적을 받은 부분도 있고, 웬만하면 한 번 지적받았으면 두 번 지적받지 않게 하려고 하잖아요. 그러니까 또 그런 거 신경이 쓰이기도 하고, 대단히 좀 요즘에 이렇게 나를 보여주는 것에도 조금 마치 옷을 입는 것처럼 내 체형을 파악하고, 그러니까 나에 대해서 정확히 파악하고, 어디를 보여줄 것인가, 어디를 가릴 것인가, 어디를 강조할 것인가, 이거를 되게 전략적으로 생각을 해야 되는구나. 그러려면 또 경험이 필요하겠구나, 뭐 이런 생각을 요즘 하고 있습니다.
아이고 이제 집에 가봐야겠네요. 또 봐요.